ล่าสุดอาอายกับย่าลำได้โพสต์เคลื่อนไหวแล้ว หลังจากห่างหายมิดเงียบไปเกือบหนึ่งมื้อ กราบทักทายสบายดี เอฟซีทุกๆ ท่านเนาะ เอฟซีทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารจากการเคลื่อนไหวของย่าลำ ของน้องอาอาย สกุณพร ซึ่งห่างหายไปเป็นเวลาหนึ่งมื้อ เฮ็ดให้เอฟซีแฟนคลับคิดฮอดคิดถึง บางคนจนได้ประกาศหา บางคนก็เข้ามาคอมเมนต์ซอกหาข้อมูลข่าวสาร บ่เห็น มิดเงียบว่าซั่นเด้ จักเป็นแนวใด บางคนก็ว่าเพิ่นได้ไปนำย่าลำอยู่บ่ หรือว่าเพิ่นไปนำพ่อ หรือว่าเพิ่นไปนำย่านุ มื้อนี้เจบ่าวลาวมีข้อมูลข่าวสาร อันที่น่าอิ่มอกอิ่มใจแทนน้องอาอายมาฝากมาต้อน เพราะปัจจุบันนี้น้องอาอายได้เคลื่อนไหวเป็นที่เรียบร้อยแล้วเนาะท่านผู้ชมเนาะ อากาศมื้อนี้ค่อนข้างว่าดีเว้ย ปัจจุบันนี่นะ 11 โมงครึ่งแล้วตอนเจบ่าวลาวเฮ็ดคลิป แต่ว่าพุ้น แดดบ่มี เฟื่อเมฆปิดบังแดดเอาไว้ อากาศลมเย็นดีท่านผู้ชม โอ้ย ลมวอยวอย มีความสุขเด้ มื้อนี้เฮ็ดคลิปก็ยิ้มไปหัวไป ถึงว่าข้อมูลข่าวสารคลิปมันสิบ่หลาย แต่ก็มีความสุขเพราะฟ้าบ่ฮ้อนท่านผู้ชมเนาะ และเหนือสิ่งอื่นใด น้องอาอายกับย่าลำยิ่งมีความสุขกว่าพวกเฮาเจ้าข้อยผู้ที่เป็นเอฟซี เพราะอิหยังว่าติ มื้อวานนี้หลังจากที่เสียงวิหก มื้อก่อนเนาะ หลังจากที่เสียงวิหกแสดงจบแล้วก็พากันยกย้ายซ้ายส่วน สวยกลับบ้านกลับซอง บรรดาสมาชิกกะ ผู้ใดมีเฮือนก็กลับเฮือน ผู้ใดมีญาติพี่น้องอยู่ใกล้เคียงก็ไปเฮือนญาติพี่น้อง ไผบ่มีก็กลับเข้าสู่โดม กลับเข้าสู่อาณาจักรของเสียงวิหก ไปพักอยู่หอพัก หอพักก็ว่าไป ตัวน้องอาอายก็ได้กลับบ้านกลับซอง ไปนำย่าลำท่านผู้ชมเนาะ มื้อวานนี่เห็นเพียงแต่ย่าลำเอาคลิปลงผู้เดียว อยากข้าวแฮงซั่น กินตำบักหุ่งใส่กับเส้นข้าวปุ้น แต่บ่เห็นวี่แววของน้องอาอายเลย พวกเฮาก็คิดว่า โอ้ย น้องอาอายคงจะบ่ได้ไปนำย่าลำ ที่ไหนได้ มาโพสต์ 1 ชั่วโมงกว่านี่ นี่ มีความสุขกันทั่วหน้า น้องอาอายได้กลับบ้านกับย่าลำ ไปกลับไปพบไปพ้อบรรดาครอบครัว บ่ฮู้ว่ากลับไปพ้อผู้ใด แต่ว่าเบิ่งผู้หญิงผู้นี้ เบิ่งหน้าตาคือน้องอาอายเอาแท้เอาว่านี่ท่านผู้ชม หรือว่าสิเป็นน้องพ่อน้องอาอายบ่ หรือว่าจั่งใดท่านผู้ชม ผู้ใดฮู้บอกเจบ่าวลาวแน่เด้อ แล้วก็คลิปนี้เห็นบ่ล่ะ มีไผเป็นไผแน่ ผู้ใดฮู้แน่นี่ มีน้องอาอาย มีเด็กชายคนหนึ่ง มีผู้หญิงผู้หนึ่ง มีย่าลำ แล้วผู้นี้ผู้ใด พ่อน้องอาอาย หรือว่าเป็นปู่ของน้องอาอายกันแท้ท่านผู้ชม อันนี้เจบ่าวลาวบ่ฮู้ นี่ อันนี้พี่น้องทางใดของน้องอาอายเนาะ น้องพ่อหรือน้องแม่ท่านผู้ชมเอ้ย นี่นะ สามคนนี่นะ อันนี้อาจจะเป็นปู่ย่าแล้วก็หลานสาวหรือบ่ท่านผู้ชมเนาะ ผู้ใดฮู้ส่งข่าวส่งข่าวมาบอกเจบ่าวลาวแน่เด้อ เบิ่งแล้วมีความสุขนี่ ผู้หญิงผู้นี้น่าจะเป็น นี่นะ น่าจะเป็นลูกสาวของย่าลำบ่ หน้าตาคือกันเป๊ะเลยเด้ หน้าตาคือกับย่าลำเลยเนาะ อาจจะเป็นน้องพ่อของน้องอาอายหรือบ่เนาะ มื้อวานนี้พัก 3 มื้อ ย่าลำก็เลยพาน้องอาอายกลับมาบ้านมาซอง มาอยู่กับเฮือนน้าสาวของตนเองบ่ ท่านผู้ชม หลังจากเคลื่อนไหว 1 ชั่วโมง พวกเจ้าฮู้บ่ คนไปกดไลค์เกือบพันแล้ว คนไปคอมเมนต์เกือบเป็นร้อย คนกดแชร์เกือบร้อยเช่นเดียวกัน เดี๋ยวข้อยจะไปอ่านสู่ฟังเด้อ หลังจากที่เห็นน้องอาอายเคลื่อนไหวแบบนี้ เอฟซีแฟนคลับเขาคิดจั่งใด เขามีความสุขหรือบ่มีความสุข มีความคิดความเห็นแนวใด เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟังกันแล้วกันเนาะ คอมเมนต์แรกมาเลย ผู้นี้ฮู้จักกันดี คุ้นหน้าคุ้นตาเนาะ ลาวก็เป็นเอฟซีแฟนคลับผู้หนึ่งแหละที่ฮักหอมน้องอาอายอีหลีอีหล่อผู้นี้ ขออนุญาตอ่านชื่อเด้อ ขอสนับสนุนในความดีของเจ้าเนาะ สุจิตรา บัวทองบ่นี่ท่านผู้ชมเนาะ คันอ่านผิดต้องขออภัยเด้อ เพิ่นมาเขียนว่า น่ารักจังเลยค่ะ คนต่อมาเติมพลังใจ ความสุขที่แท้จริง ไม่มีขายนะจ๊ะ ผู้ต่อมา สุขใดไหนเล่าจะเท่าคนครอบครัว คนอบครัว น่าจะเป็นครอบครัวนั่นแหละท่านผู้ชม เพิ่นน่าจะเขียนผิดเนาะ บุคคลต่อมา น่ารักทุกคนเลยจ้า น่ารักค่ะ เที่ยวให้สนุกนะลูก วันที่พักผ่อน ครอบครัวสุขสันต์จ้า น่ารัก ขอให้ครอบครัวย่ามีความสุขค่ะ ปังๆ ครอบครัวอบอุ่น ว่าซั่น น่าฮัก ใช่แม่หรือเปล่าคะ ครอบครัวอบอุ่น ขอให้มีความสุขกันทุกๆวันนะคะ น่ารัก ว่าซั่นเด้ น่าฮัก อบอุ่นค่ะ ครอบครัวอบอุ่น น่ารัก น่ารัก ว่าซั่น โอ้ย ผู้ใดก็น่าฮัก บางคนก็สงสัย เจบ่าวลาวก็สงสัย หรือว่านี่คือจะเป็นแม่น้องอ๊ะอายหรือบ่ ท่านผู้ชม อันนี้เจบ่าวลาวบ่แน่ใจเด้อ เห็นรอยยิ้มก็รู้แล้วค่ะ ว่าความรัก ความอบอุ่นต้องมาจากครอบครัวเป็นอันดับแรก เที่ยวให้สนุกนะคนเก่ง ครอบครัวอบอุ่นมากจ้า ครอบครัวอบอุ่น ความสุขของสาวน้อย แฮชแท็กใดๆ คือน้องอ๊ะอาย แต่งตัวสบายสบายง่ายๆ แต่ดูดี ว่าซั่นเด้ น่ารักจังเลย เห็นรอยยิ้มอีหล่าน้อย ขอให้มีความสุขกับคุณย่าตลอดไป ดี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  วิวอ่างน้ำ อ่างเก็บน้ำใด คนไปเที่ยวก็น่ารัก ว่าซั่นเด้ อุ้ย ยังมีหลายเลยท่านผู้ชม ซึ่งบ่สามารถเอามาอ่านให้มันได้หมด เอาตื่มสองสามคอมเมนต์ก็แล้วกัน เติมพลังให้กันจ้า ว่าซั่นเด้ มา มา เรื่องนั้น โอ้ จบแล้วท่านผู้ชม หวังว่าสิเอามาอีกตื่ม อันนี้ก็คือคำคิดคำเห็นของบรรดา FC แฟนคลับของอ๊ะอายเองท่านผู้ชมเนาะ ก็คือว่าหลายคนก็สนอกสนใจ คือเจบ่าวลาวเด้ เจบ่าวลาวก็สงสัย บ่แม่นสนใจดอก บุคคลผู้นี้ ผู้หญิงผู้นี้เป็นแม่ของน้องอ๊ะอายแท้ๆหรือบ่ หน้าตาคือกับน้องอ๊ะอาย สัดส่วนรูปร่างสูงเท่ากันกับย่าลำดวนเป๊ะเป๊ะ หน้าตาก๊อปปี้กันออกมา หรือว่านี่จะเป็นแม่แท้ๆของน้องอ๊ะอายหรือบ่ ถ้าผู้ใดฮู้ขอความกรุณาส่งข่าวมาหาได้เด้อ อยากฮู้อีหลีเนาะ อันนี้คลิปนี้ก็เอามาฝากมาต้อนกันเพียงส่ำนี้ เป็นการเคลื่อนไหวของศิลปินหมอลำตัวน้อยน้องอ๊ะอาย สกุณพร พัก 3 วัน วันแรกก็มีความสุข ส่งฮอยยิ้มมาให้พ่อๆแม่ๆ FC ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี